要帅哥，啊，吃饱了，吃饱了，吃得开心了，好吃的吧？啊，那个一箱鸭子汁带回去，黄叔叔特意给你买的啊，等着那个搬到那个后备箱去啊。哎，来呀，拿师傅。你再来，我这9点钟了，我们去唱会儿卡拉OK，唱那些歌好了。杨帅哥，我们去唱会儿歌好不好？啊，想不想去？哪里来呀？那现在小帅哥放暑假了呀，难得出来放松放，又不天天出来玩的。啊，对呀，杨帅哥，阿想跟黄叔叔去唱歌。那，啊，我没强迫他，他是自己想去的啊。然后我这边就说，好吧？那个小美女，小美女，买单，买单，来来来来来来，啊，哎呀，别别别别别，我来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 啊！小美女，我来，我来，少我的，少我的啊，少我的。只要杨帅哥在，我黄叔叔全包了啊！撤了。哎呦，来呀，杨帅哥，我们又见面啦！哎，你在那边哭什么？哦，这是半晌没领啊啊！那个小美女，小美女，来来来来来来，这个帮我那个叫个果盘，然后再叫个弄个一箱啤酒啊！杨帅哥，再喝一点了哇？啊？哎呀，什么不喝？你脸不红心不跳的，再喝点啤酒呀，当水喝的呀，又不喝白的了。啊，对了，啊，对的了，啤酒也没什么东西的。哎呀，去去去，干什么啦，杨帅哥？啊，是我要喊两个妹妹，不能搿一个男的坑啊？啊？哎呀，哎呀，来呀，我心开心的，我看真的喊妹妹个了。吃点，吃点啊，吃点是开心啊，啊了，啊。哎，我这五中，哎，小美女，这个话筒，哦，哦，往上吹吹，哦，哦，哦。喂，杨帅哥，你先唱还是叔叔先唱？啊？啊，你先听一听，那叔叔先唱啊。我跟你讲，叔叔唱歌好听得不得了的，以前苏州情歌王子啊。我直接给你来一首这个伍佰的《突然的自我》，来呀，来呀，来呀，啊。听见你说，朝阳起又落，啊对，什么情欲难测，道路是脚步多。我已习惯你突然间的自我，挥挥洒洒，将自然看通透。噔噔噔噔噔，那就不要留，时光一过不再有。 太好听了，黄叔叔。 那，拍谁的，拍谁的，你看，来呀，你看拍谁的？黄叔，你就说，杨帅哥，黄叔唱得好听。肯定好听的，好听得不得了。我跟你讲，现在你好唱了，黄叔叔唱完了，哦，还要再听一首，好听的是吧？我跟你讲，黄叔叔不光普通话的歌唱得好，粤语歌照样呱呱叫。我以前香港、广东做生意的，那个粤语歌呱呱叫，给你唱卡拉OK呢，啊。不管笑与悲，卡拉永远OK。高声唱出心中滋味，自己安慰自己。哎，怎么样，怎么样？这个洒洒水的，以前这种小姑娘听我唱歌迷得不得了的。现在好唱了吧？啊，你好唱了吧，杨帅哥，到你了。我知道的，你们这种小年轻都喜欢唱那个rap的，rap，对吧？哎，来呀，给他点一首rap。这是什么？这是，哦，朝天门，朝天门，哎，是不是这个听过的？我会的，我太帅喽，阿嘎达令。对呀，对呀，对，来，来，来，你唱歌，我不会唱rap的，你来，杨帅哥，你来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 ，啊，先碰杯酒，来，碰杯酒，哎，你来，你来，来，来，来。